최악을 피해야 되니까 최악은 암기가 안 돼 있으면 합격이 너무 어려워요. 암기가 안 돼 있는 게 최악. 이해가 안 돼 있는 거는 최선은 아니죠. 근데 최악은 피할 수도 있어요. 암기만 돼 있으면 합격하거든요. 그래서 지금 공부할 때는 최악을 피하기 위한 목적하에서 하면 되니까 이해가 안 된다고 해서 기본 강의 또 듣고 또 듣고 또 듣고 하다가는 어떤 과목도 암기를 못하고 들어가는 시간이 될 수도 있어요. 이게 최악이잖아. 물론 기본 강의 또 듣고 또 듣고를 안 하고 넘어가면 이해가 수반되지 않은 상태에서 암기를 하다 보니까 똑같은 문장이 안 나오면 못 풀고 똑같은 문장 나왔을 때 어제는 외웠는데 오늘은 또 까먹을 수도 있고 그건 있을 수 있죠. 암기가 안 돼 있으니까. 하지만 이건 최선은 분명히 아닌데 이게 최악은 아니라는 거죠. 때문에 3, 4월 시간이 많을 때는 여유 있으니까 이해를 위해서 기본 강의 또 듣고 또 듣고도 얼마든지 오케이. 근데 지금 슬슬 7월, 8월 되고 있기 때문에 제일 중요한 걸 본인 스스로 얘기했어요. 본인 스스로 다른 친구들은 상표도 끝났고 뭐 심지어 디보도 수업을 하고 있고 그런데 본인은 아직 상표 물리도 안 돼 있고 이게 불안하다면서요. 벌써 게임 끝난 거야. 그러면 지금은 이해하거나 더 미뤄지다 보면은 나 암기 하나도 안 되고 들어갈 수도 있겠구나를 본인이 벌써 아는 거예요. 이게 더 안 좋은 거죠. 공부할 때는 최선이라는 게 생각하시면 안 돼요. 최악을 피하는 쪽으로 하셔야 돼요. 비슷한 상황에 계신 분도 당연히 이해를 하면 좋아요. 2차에도 이해가 있어야 답안 쓰는 게 좀 더 수월하고 암기도 오래 남고 문장을 변형해도 맞출 수 있고 그건 맞는 말인데 최선을 추구하는 게 어려운 상황도 많아요. 물론 최선이 무조건 되는 친구들도 있지. 그 친구들은 수속하게 내비둬야 되는 거고 합격을 향해서 간다면은 최악을 피하는 쪽으로 고민을 하셔야 돼요. 선택지에 있어서. 근데 지금 선택이 약간 최선을 가고 싶다는 쪽으로 선택하는 것 같아서 제가 많이 무슨 소리인지 알겠죠? 이거 이거 무슨 소리인지 알겠죠? 네, 비슷한 상황 여러분들도 그렇게 한번 고민해 보세요.